హలో ఫ్రెండ్స్, ఈరోజు ఎగ్జైటింగ్ స్టోరీకి మీ అందరికీ స్వాగతం. రామాపురం గ్రామంలో సూరిబాబు కుటుంబంతో కలిసి ఉండేవాడు. అతనికి 2 కుమార్తెలు. వాళ్ల చిన్నతనంలో వాళ్ల తల్లి తెలియని వ్యాధితో మరణించింది. ఆ తర్వాత డబ్బు సంపాదించేందుకు దుబాయ్ వెళ్లిన సూరిబాబు తన ముద్దుల కూతుళ్లను అనాథాశ్రమంలో చేర్పించాడు. వాళ్ల ఖర్చులకు, చదువుకు, ఇతరత్రా పనులకు డబ్బులు పంపించాడు. ఇద్దరూ బాగా చదువుకొని పెద్దగయ్యారు. అయితే వాళ్ళిద్దరికీ ఎప్పటినుంచో ఒక బిజినెస్ పెట్టాలని ఉంది. అది ఏం బిజినెస్ అంటే, ఒక బట్టల షాప్ బిజినెస్. ఎందుకంటే ఈ రోజుల్లో అందరూ ఫ్యాషన్ వైపు ఆకర్షితులవుతున్నారు. కానీ మహిళలు ముఖ్యంగా ఇష్టపడుతున్నారు. వారికి చీరల రకాలు, కొత్త మోడల్స్, కొత్త డిజైన్లు చాలా ఆకర్షణీయంగా అనిపిస్తాయి. 2 అక్కాచెల్లెళ్ళు దీన్ని వ్యాపారంగా మార్చి డబ్బు సంపాదించాలని ఆలోచిస్తున్నారు. కానీ సమస్య ఏమిటంటే వాటిలో పెట్టుబడి పెట్టడానికి ఏమీ లేదు. ఖర్చులన్నీ ఇప్పటికీ వాళ్ల నాన్ననే భరిస్తున్నారు. వారికి స్వంతంగా ఏమీ లేవు. కాబట్టి వారు ప్రతిరోజూ ఇక్కడ అక్కడ తిరుగుతున్నారు. ఎవరైనా సహాయం చేస్తారా లేదా ఎవరైనా అప్పిస్తారా అని ఆలోచిస్తూ ఉంటారు. చివరికి తన స్నేహితుడి స్నేహితురాలు అయిన ఒక అమ్మాయి సింధు ఒక పరిష్కారాన్ని చెప్పింది. ఒక పెద్ద మనిషి ఉన్నారు. ఆయన తక్కువకే డబ్బు అప్పుగా ఇస్తారు. ఆ డబ్బు మనం తీసుకొని బిజినెస్ ని స్టార్ట్ చేస్తే మనకి బాగా లాభం వస్తుంది. తర్వాత మెల్లిమెల్లిగా ఆయనక డబ్బు రికవరీ చేసి ఇవ్వగల మనం అని ఒక సలహా ఇచ్చింది. అయితే ఆయన ఎవరు అని ఆ 2 అక్క చెల్లెలు అడిగారు. ఆయన పేరు బసవరాజు. ఆయన బాగా డబ్బు పేరు ఉన్న పెద్దమనిషి. అయితే ఒక రోజు ఆ 2 ఆడపిల్లలు ఇంకా సింధు కలిసి బసవరాజు ఇంటికి వెళ్లారు. కానీ బసవరాజు ఇంట్లో లేడు. అప్పుడు ఒక నౌకర్ వచ్చి బసవరాజు గారు ఆయన కొత్తగా కట్టించిన గెస్ట్ హౌస్ కి వెళ్లారు అని చెప్పాడు. అయితే వాళ్లందరూ కలిసి కొత్తగా కట్టించిన గెస్ట్ హౌస్ దగ్గరికి వెళ్లారు. ఆ గెస్ట్ హౌస్ చూడడానికి చాలా పెద్దగా ఉంది. 2 ఎకరాలలో 1 ఎకరం వరకి గెస్ట్ హౌస్ కట్టారు. తర్వాత బసవరాజు వాళ్ల ఎదురుగా వచ్చాడు. మీరు ఎవరు, మీకు ఏం కావాలని బసవరాజు ఆ ముగ్గురిని అడిగాడు. అప్పుడు సింధు అంకుల్, వీళ్ళిద్దరూ మా ఫ్రెండ్స్. వీళ్ళిద్దరూ ఒక బిజినెస్ స్టార్ట్ చేయాలని అనుకుంటున్నారు. డబ్బుల కోసం ఇక్కడ అక్కడ తిరిగాం కానీ ఎక్కడ డబ్బులు పుట్టలేదు. నిజానికి బసవరాజు అందరికీ డబ్బులు అప్పుగా ఇస్తాడని మాత్రమే తెలుసు. కానీ బసవరాజుకి ఇంకొక మొహం ఉంది. బసవరాజు మనసులో ఆ 2 అమ్మాయిలు చూడటానికి చాలా అందంగా ఉన్నారు. వీళ్ళని నా చేతికి ఎలా రప్పించుకోవాలని బాగా ఆలోచించాడు. అందువల్ల వీళ్ళకి ఎలా ఆశ చూపించాడు అంటే, మీరు ఎంత డబ్బు అడుగుతే నేను అంత ఇస్తాను. మీరు కరెక్ట్ టైంకి డబ్బులు ఇచ్చేయాలని షరతు పెడతాడు. అది కూడా ఇంట్రెస్ట్ అందరికంటే తక్కువ లాగా నేను తీసుకుంటాను అని చెప్పాడు. కొద్ది రోజుల తర్వాత 2 అక్క చెల్లెలు ఒక షాప్ని రెంట్కి తీసుకొని వాళ్ల బట్టల బిజినెస్ స్టార్ట్ చేశారు. మొదటిలో బాగానే వ్యాపారం జరిగింది. అది చూసి బసవరాజు ముందే ఊహించాడు. వీళ్ళిద్దరూ కలిస్తే ఈ బిజినెస్ బాగా రన్ అవుతుంది అని అనుకున్నాడు. అయితే ఇది బసవరాజుకి అసలు నచ్చేది కాదు. అందువలన బసవరాజు ఒక ఐడియా వేశాడు. తన దగ్గర పనిచేసే వాళ్లని ఆ అమ్మాయిల షాపులో పనిలో పెట్టాడు. వాళ్ళిద్దరికీ ఏం చెప్పాడంటే, షాపులో ఉన్న సామాన్లు రోజురోజుకి తగ్గిపోవాలి. కౌంటర్లో ఉన్న డబ్బులు కూడా మెల్లిమెల్లిగా ఖర్చు అయిపోవాలి అని తన కింద పనిచేస్తున్న వారికి చెప్పాడు. అలాగే ఏ కొత్త కస్టమర్ మళ్లీ రాకుండా మీరే చూసుకోవాలని చెప్పాడు. అలా 3 నెలల్లోనే వాళ్ల బిజినెస్ మొత్తం లాస్ అయిపోయింది. ఇప్పుడు బసవరాజు గారికి ఇంట్రెస్ట్ కూడా కట్టలేని పరిస్థితిలో ఉన్నామని ఆలోచిస్తున్నారు. అయితే అదే సమయానికి బసవరాజు తన మనుషులతో షాప్కి వచ్చాడు. అప్పుడు బసవరాజు ఆ 2 అమ్మాయిలని పిలిచి అసలు ఇంకా ఇంట్రెస్ట్ నాకు ఇచ్చేమని అడిగాడు. కానీ ఆ 2 అమ్మాయిలు మాకు కొంచెం టైం కావాలి అని బసవరాజుని రిక్వెస్ట్ చేశారు. కానీ బసవరాజు, అసలు కుదరలేదు. టైంకి నేను నీకు ఇచ్చాను, అదే టైంకి మీరు నాకు రిటర్న్ ఇవ్వాలని బసవరాజు గట్టిగా అరుస్తూ అడిగాడు. 2 అమ్మాయిలు ఏం చేయలేక సైలెంట్ అయిపోయారు.
అయితే ఇదే బసవరాజ్కి కరెక్ట్ టైం అనుకోని వాళ్ళిద్దర్నీ షాప్లోనే ఒక రూంలోకి వాళ్ళిద్దర్నీ పిలిచి మాట్లాడాడు. మీ ఇద్దరికీ ఎలాంటి ప్రాబ్లం రావద్దంటే నేను చెప్పినట్టు మీరు చేయాలి అని బసవరాజు వాళ్ళిద్దరికీ చెప్పాడు. అదేమిటంటే మీ ఇద్దరూ చూడడానికి చాలా అందంగా ఉన్నారు. నాకు కావాల్సింది మీరు ఇస్తే మీకు కావాల్సింది దీనికంటే ఎక్కువ డబ్బులు నేను ఇస్తానని వాళ్ళిద్దరికీ ఆఫర్ చేస్తాడు. అదేమిటి అని ఆ ఇద్దరు అక్క చెల్లెలు అడుగుతారు. అది ఏంటో కాదు మీరే అని బసవరాజు బదులిస్తాడు. ఇది విన్న ఇద్దరక్క చెల్లెలు షాక్లో బొమ్మలాగా నిల్చోని ఉంటారు. అప్పుడు బసవరాజు బాగా ఆలోచించుకొని ఇవాళ సాయంత్రం నా గెస్ట్ హౌస్కి రమ్మని చెప్తాడు. బసవరాజు వెళ్ళిపోయిన తర్వాత అప్పుడు సింధు వచ్చి మీకు ఒక ఫోన్ వచ్చిందని చెప్తుంది. ఆ సాయంత్రం ఆ ఇద్దరు అక్క చెల్లెలు గెస్ట్ హౌస్కి వెళ్తారు. అయితే వాళ్ళిద్దర్నీ చూసి బసవరాజు చాలా సంతోషిస్తాడు నా మాట విన్నందుకు అని. ఆ సమయంలో బసవరాజు కళ్ళు తాగుతూ తన సోఫా మీద కూర్చొని ఉన్నాడు. అప్పుడు ఆ ఇద్దరు అక్క చెల్లెలు అడిగారు మీకు ఎంత డబ్బు కావాలంటే ఎంత డబ్బు ఇస్తానని మీరు చెప్పారు. అయితే మీరు ఎంత డబ్బు ఇవ్వగలరు అని ఇద్దరు అక్క చెల్లెలు అడిగారు. అప్పుడు బసవరాజు ఇలా అన్నాడు మీ ఇద్దరి కలిపి నేను 2 కోట్లు ఇస్తాను. దాని ద్వారా మీరు మళ్ళ కొత్త బిజినెస్ స్టార్ట్ చేసుకోవచ్చు. అలాగే మనందరం సంతోషంగా ఉండొచ్చు అని చెప్పాడు. లేదు కుదరదు అంటే మీ పరువు పేరు అన్ని రోడ్డు మీద వేస్తాను అని బసవరాజు వార్నింగ్ ఇస్తాడు. అయితే ఆ తర్వాత అక్కాచెల్లెళ్ళిద్దరూ ఇప్పుడే డబ్బులు ఇప్పించండి అని చెప్పగా బసవరాజ్ మాత్రం నా దగ్గర అంత డబ్బు లేదు. అంతా బ్యాంకులో ఉంది. కావాలంటే రేపు ఇస్తాను. మాకు ఇప్పుడు ఇది అవసరం. వారు చెప్పారు. మేము మిమ్మల్ని ఎలా నమ్మాలి అని ఆ అక్క చెల్లెలు చెప్తారు. బసవరాజు వాళ్ళిద్దరూ ఒప్పుకున్నారని ఒక బ్యాంక్ డీటెయిల్స్ ఇస్తే ఆన్లైన్లో ట్రాన్స్ఫర్ చేస్తానని చెప్తాడు. అయితే పక్క గదిలోంచి పనిమనిషి వచ్చి ఫోన్ లిఫ్ట్ చేసి బసవరాజుకి ఇచ్చి మీ భార్య ఫోన్ చేస్తోంది అని చెప్పింది. ఆ ఫోన్ తీసుకొని బసవరాజు వేరే గదిలోకి వెళ్లి తన భార్యతోటి మాట్లాడుతున్నాడు. అయితే మాట్లాడుతున్న సమయంలో ఇద్దరు అక్క చెల్లెలు వాళ్ల దగ్గర ఉన్న మోషన్స్ టాబ్లెట్ పౌడర్ని ఆ కల్లులో కలిపేశారు. కొద్దిసేపు తర్వాత బసవరాజు మళ్లీ హాల్లోకి వచ్చాడు. అప్పుడు బసవరాజు చెప్పాడు మీరు ఆ బ్యాంక్ డీటెయిల్స్ ఇస్తే ఇప్పుడే మీకు 2 కోట్లు ట్రాన్స్ఫర్ చేస్తాను అని చెప్తాడు. వాళ్ళు దగ్గర ఉన్న ఒక బ్యాంకు అకౌంట్ ఇస్తారు. ఈ బ్యాంక్ అకౌంట్ ఎవరిది అని బసవరాజు వాళ్ళిద్దర్నీ అడుగుతాడు. ఇది మా బిజినెస్ కోసం అని మేము ముందుగానే ఇలాంటి ఒక బ్యాంకు అకౌంట్ తీసి పెట్టాము అని వాళ్ళు చెప్తారు. అప్పుడు బసవరాజు బ్యాంక్ ఆఫీసర్కి ఫోన్ చేసి ఈ బ్యాంక్ డీటెయిల్స్ ఇస్తున్నాను. నా దగ్గర ఉన్న 2 కోట్లు ఈ అకౌంట్కి ట్రాన్స్ఫర్ చేయండి అని చెప్తాడు. అలా ఒక 15 నిమిషాల్లోనే డబ్బు మొత్తం వీళ్ల అకౌంట్కి ట్రాన్స్ఫర్ అవుతుంది. ఇక మనం మొదలు పెడదామని బసవరాజు అడుగుతాడు. అయితే ఇద్దరు అక్క చెల్లెలు ఏం చెప్తారంటే ముందు మీరు ఈ కళ్ళు ముగించేయండి తర్వాత మనం మొదలు పెడదామని చెబుతారు. బసవరాజు ఆ మాట వినగానే కళ్ళు కుండ మొత్తం 5 నిమిషాల్లో తాగిస్తాడు. తాగిన 2 నిమిషాల తర్వాత బసవరాజ్కి మెల్లిగా కడుపులో తిరుగుతున్నట్టు అనిపిస్తుంది. ఒక్క క్షణం కూడా ఆలస్యం చేయకుండా రూంలో ఉన్న బాత్రూంలోకి వెళ్తాడు. వెళ్ళిన మళ్ళీ 10 నిమిషాలకు బయటకి వస్తాడు. వచ్చిన మళ్ళీ 2 నిమిషాలకు మళ్ళ బాత్రూంలోకి వెళ్తాడు. ఆ ఇద్దరు ఆడపిల్లలు అడుగుతారు మీరు వస్తున్నారా లేదా అని. బసవరాజు నా పరిస్థితి ఇవాళ బాలేదు మీరు మళ్ళీ రేపు రాండి అని చెప్తాడు. వారిద్దరిని పంపిస్తాడు. బసవరాజుకి కడుపునొప్పి మరీ ఎక్కువవుతుంది. మోషన్స్ బాగా అవుతాయి. చేసేదేం లేక హాస్పిటల్కి వెళ్తే డాక్టర్ అడ్మిట్ చేసుకుంటారు. బసవరాజు 2 రోజుల తర్వాత మళ్లీ తన గెస్ట్ హౌస్కి వెళ్తాడు. ఆ ఇద్దరు అమ్మాయిలకి ఫోన్ చేస్తే ఫోన్ స్విచ్ ఆఫ్ చేసి ఉంది. షాప్కి వెళ్తే షాప్ క్లోజ్ చేసి ఉంది. షాప్ కూడా మొత్తం ఖాళీగా ఉంది. వీళ్ళిద్దరూ నన్ను మోసం చేస్తున్నారని డైరెక్ట్ బ్యాంకుకి వెళ్తాడు. బసవరాజు బ్యాంక్ మేనేజ్ అయింది అడుగుతాడు. 2 రోజుల క్రితం నేను నా డబ్బు ఒక అకౌంట్కి ట్రాన్స్ఫర్ చేశాను. ఇప్పుడు ఆ అకౌంట్ ఎక్కడ ఉంది? డబ్బులు డ్రా చేసిన అడ్రస్ నాకు కావాలని బ్యాంకు మేనేజర్ని బసవరాజు అడుగుతాడు. ఈ డబ్బు మొత్తం 2 రోజులు ముందే మొత్తం డ్రా అయిపోయింది. అయితే ఈ డబ్బు ఎక్కడ డ్రా అయిందని బసవరాజు బ్యాంక్ ఆఫీసర్కి అడుగుతాడు. అప్పుడు బ్యాంక్ ఆఫీసర్ డబ్బు దుబాయ్ అకౌంట్కి వెళ్ళింది.
అక్కడే మొత్తం ట్రాన్స్ఫర్ అయిపోయింది అని చెప్తాడు. ఇక చేసేది ఏమీ లేక బసవరాజు తన తల మీద చేతులు పెట్టుకుని కూర్చున్నాడు. అసలు ఏం జరిగిందంటే ఆ రోజు సాయంత్రం సింధు ఫోన్ వచ్చింది అని చెప్పింది. ఫోనులో ఎవరో కాదు వాళ్ళ నాన్న సూరిబాబు. సూరిబాబుకి ఆ ఇద్దరు అమ్మాయిలు మొత్తం జరిగింది చెప్పారు. అప్పుడు సూరిబాబు వారి దగ్గర నుంచి తప్పించుకోవాలంటే ఒక ఐడియా ఇచ్చాడు. వాళ్ళు దాని తగ్గట్టే ఐడియా ఫాలో అయ్యారు. చివరికి ఆ డబ్బు తీసుకొని వాళ్ళు దుబాయ్కి వెళ్ళిపోయారు. ఈ కథలో నీతి ఏమిటో మీరే నాకు కామెంట్ చేసి చెప్పండి. మీకు ఈ కథ నచ్చితే లైక్ చేయండి, షేర్ చేయండి మరియు సబ్స్క్రైబ్ చేయండి. ధన్యవాదాలు.